ติพันธ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายก๋านธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 5 เดือนสิงหาคม พุทธศักราช 2568 ออกัส 2025 ตรงกับเดือน 9 ใต้ เดือน 11 เหนือ ขึ้น 11 ค่ำ ปี๋มะเสงงูเล็ก วันนี้อากาศท้องถิ่น กรมอุตุนิยมวิทยาบอกว่าจะมีฟ้าฝนประมาณ 30 เปอร์เซ็นต์ ตั้งแต่แม่ฮ่องสอน เจียงใหม่ ลำปูน ลำปาง พะเยา เจียงฮาย ก็ยังบ่นัก บ่นักเต้าใด ก็ยังมีฟ้ามีฝนอยู่ ก็ต้องเฝ้าระวังเรื่องฟ้าเรื่องฝน เป๋นหน้าฤดูก๋าลตี้ฝนตกลงมา ฝนตกลงมา ก็ทำหื้อพืชพันธุ์ธัญญาหาร ข้าวกล้าไร่นา ตี้เฮาปลูกเฮาฝัง หรือว่าอุดมสมบูรณ์วึดขึ้นมา ปี๋นี้ก็อาหารท้องถิ่น สภาพสิ่งแวดล้อมเขียวขจีไปทั่วนะ ญาติโยม แต่เมื่อฝนตกลงมา ก็นำพาสิ่งต่างๆ ตี้มากับน้ำกับสายฝน อาจจะเป๋นโรคภัยไข้เจ็บ บางตี้เกิดโรคทางภาคอีสานนี่ โรคฉี่หนู ญาติโยมนะ โรคฉี่หนู โรคเยี่ยวหนูนี่นะ มันระบาด ก็ต้องระมัดระวัง ถ้ามีอันใดเกิดขึ้นก็ เจ้าหน้าตี้ตี้เป๋นอาสาสมัคร เรียกว่า อสม. ประจ๋ำหมู่บ้าน ก็จะได้จ้วยกั๋นสอดส่องดูแลเฝ้าระวัง ปี้น้องประชาชนทั่วไป และแหมอย่างนึ่งตี้ฝากไว้ทุกครั้งก็คือเรื่องของยุง ยุงร้ายกว่าเสือ ยุงนี่ก็เกิดมาจากน้ำขัง เป๋นต้นว่ายางรถยนต์ เป๋นภาชนะ เป๋นถ้วย เป๋นอย่างต่างๆ ตี้มันหงาย ฝนตกลงมาก็น้ำไปขังหั้น มันเกิดเป๋นหนอนยุง ยั้วเยียะ แล้วก็เกิดเป๋นตั๋วยุง ยุงนี่มันมีหน้าตี้มาสับ มาตอด มาสูบเลือด แต่ว่าเวลามาสับมาสอด มันเกิดความรำคาญคัน แล้วก็ป๋ายบ่ปอก็นำเชื้อไข้ป่า ไข้มาเลเรีย ไข้เลือดออก มาสู่ปี้น้องประชาชน ก็ต้องเฝ้าระมัดระวัง เจ็บไข้ได้ป่วยเป๋นไข้ ตั๋วสั่นยึกยึกนี่ต้องพาไปหาหมอ หมอก็จะมาตรวจ ถ้าไข้เลือดออกเกิดตรงไหนนี่เป๋นเรื่องใหญ่ เปิ้นก็จะระดมพลออกมา ผู้คนตี้มีความเกี่ยวข้อง อันนี้เรียกว่าสภาพสิ่งแวดล้อม จ้วยกั๋นดูแล จ้วยกั๋นผ่อ จ้วยกั๋นกอย จ้วยกั๋นระมัดระวัง ยิ่งในปัจจุบันนี้ ก๋านรายงานข่าว ก๋านบอกข่าวกล่าวเตื๋อนก็เป๋นตี้รวดเร็วขึ้น เพราะว่าเฮาจะต้องมีเบอร์ เบอร์ของโรงพยาบาล เบอร์ของสาธารณสุข เบอร์ของ อสม. กำนันผู้ใหญ่บ้าน แจ้งเหตุเพศภัยอันใดเกิดขึ้น ก็แจ้งได้ทั่วทันกั๋น อันนี้มีมือถือ มือถือนี่ก็พยายามเมมเบอร์ตี้สำคัญสำคัญไว้ อย่างญาติโยมป้อแม่ตี้อยู่คนเดียวหรืออยู่ลูกหลานได้ห่างไปนี่ก็ เมมเบอร์ลูก เมมเบอร์หลาน บันทึกไว้ แล้วก็กดนะ กดออก เวลาเมื่อค่ำเมื่อคืน จิตไหวใจ๋สั่น เป๋นลมเป๋นมิ่งอะหยังก็แจ้งหื้อลูกหื้อหลาน คนใก้ชิด เปื้อจะได้จ้วยกั๋นทั่วทันเถิง อันนี้ก็แจ้ง ใจ๊หื้อมันเป๋นประโยชน์ มือถือ มือถือใจ๊เป๋นประโยชน์ เนี่ย อันนี้ก็เป๋นเรื่องยุคก๋านปัจจุบันว่าเหตุก๋ารณ์บ้านเมืองน่ะมันเปลี่ยนแปลงไป บางทีเฮาบ่ต้องเดินต้าเดินตางไป แม้แต่โอนสตางค์ โอนสตางค์ จะโอนไปทำบุญก็ได้ จะโอนไปจ้วยเหลือน้ำท่วม ไปจ้วยเหลือน้ำหลากตี้ไหนก็ได้ เฮาอยู่ตี้บ้านเฮาก็หัดโอนเอา โอนกำละ 100 200 ค่าน้ำค่าไฟวัดวาอาราม ใจ๊โอนเอานะ ญาติโยม นี่เป๋นเรื่องเหตุก๋ารณ์ปัจจุบัน แล้วก็ตะวาตางวัด เฮาก็ได้เอาสตางค์ไปฝากตี้เป๋นก๋องเงินทุน ก๋องเงินทุนตี้สร้าง เรียกว่าสร้างโรงก๋องหลวง ญาติโยม โรงก๋องหลวง ตะวาไปฝากไว้อยู่ 6,500 บาท ตี้ศรัทธาญาติโยมได้บริจาคหื้อฮอมกั๋นมา เฮาจะไปตานปู๊นเน่อ เดือน 12 เป็งอะ ญาติโยม โฮงก๋องหลวงนี่จะไปตานเดือน 12 เป็ง บ่าเดี่ยวนี้เปิ้นแป๋งเสร็จละ แป๋งเสร็จเรียบร้อย ก็ยังมีสตางค์ตี้จะต้องไปใจ๊ค่าวัสดุ แต่ค่าช่างค่าศาลานี่จ่ายหมดเรียบร้อยแล้ว แต่ค้างค่าวัสดุเฮาก็รวบรวม ก็ยังบ่เพียงพอเตื้อ ก็อนุโมทนาเน่อ แหมท่าน แหมครั้งนึ่งว่าโรงก๋องหลวงนี้ หลวงพ่อพระครูสุจิตตานุรักษ์ก็ได้บริจาคประเดิมไว้ 10,000 บาท นายมานพ สุทธเสนา นางสายใจ๋ หานตระกูล อนุสาวรีย์พระเจ้าฝางพระนางสามผิว 10,000 บาท แม่อุ๊ยแก้ว ก้อนแป้น บ้านห้างต่ำ 200 บาท แม่จัน กันทิยะ บ้านแม่คะ 200 บาท แม่แก้วลูน ไซตระกูล บ้านหนองนาวใต้ 1,000 บาท นายเอกณัฐ นางอัญชลี เด็กชายอธิกร ไซตระกูล บ้านหนองยองเต้า บ้านหนองยาวใต้ 200 บาท คุณครูละไม พันธ์สำริด บ้านหนองอึงเหนือ 250 บาท แม่นินทิลา ยอดคำ 100 บาท แม่ลำดวน เป็งแก้ว เต่าดิน 100 บาท คุณครูธิริน รัตนดาว ธนิตะชัญญบุญ ธัญญบุญ 300 บาท แม่กองแก้ว ฐานา บ้านต้นหนุน 100 บาท แม่เอื้องทิพย์ กำลังศรี อุทิศไปหาป้อสมชาย กำลังศรี 2,000 บาท แม่สมควร โด่งดัง สวนดอกใต้ 1,000 บาท แม่ขันแก้ว เหมยกาด บ้านหนองตุ้ม 100 บาท แม่คำน้อย สุปัญญา บ้านสวนดอก 200 บาท แม่จันทา เหลืองสุวรรณ บ้านสวนดอก 100 บาท แม่จันสม ปันไฝ หนองอึ่งใต้ 100 บาท นส.พันนี เขื่อนแก้ว บ้านห้างต่ำ 200 บาท นางสาวการทิมล มังคราช บ้านห้างต่ำ 100 บาท อาจ๋ารย์แสงล่า นายธนพจน์ ธนบุตร บ้านหนองโฮง 200 บาท และก็แม่มี พินชัยโยภาส บ้านปางปอย ร่วมทำบุญ 200 บาท โมทนาสาธุ นอกจากนั้นก็มีตี้ได้บริจาคให้ฮอมเป๋นค่าไฟฟ้าสถานี ก็ต้องขอขอบคุณอนุโมทนามา ณ โอกาสนี้กับทุกท่านทุกคน นี่ก็คือรายจื้อรายนามตี้ฮ่วมสร้างแป๋งโฮงก๋องหลวง ก๋องหลวงของวัดพระพุทธบาทอุดมมีสองแก่น โฮงแป๋งเรียบร้อยแล้ว แต่ว่าหนังก๋อง หนังหน้า หนังจั๊กเนี่ย ยังบ่ได้ติดต่อช่างสลาเตื้อ นะ พอยังเข้าตี้เข้าตางจะได้ติดต่อช่างสลาปุ้น ตังป่าซางละปูนบ่ขึ้นมาแป๋ง แล้วก็มีก๋องหลวงสองแก่น จื้อว่าขุนฝางนางไม้ และก๋องปู๋จานึ่งชุด อันนี้เก่าแก่อยู่ตี้วัดพระพุทธบาทอุดม ก็จะได้ดูแลอนุรักษ์รักษาสิ่งตี้เป๋นของวัดของวา เป๋นโบราณวัตถุ หื้อลูกหื้อหลานได้ดูได้สา เป๋นสักการะบูชา เฮาได้ฮู้ได้หันสืบสานกั๋นต่อไป จึงขออนุโมทนาสาธุมา ณ โอกาสนี้ วันนี้จะได้นำสารธรรมนำมาฝากหื้อแก่ศรัทธาญาติโยมเป๋นภาษาบาลีเน่อ เป๋นภาษิตตี้พระพุทธเจ้าตรัสไว้ในพระไตรปิฎก อังคุตตรนิกาย อัตถกนิบาต พระไตรปิฎกเล่มตี้ 23 หน้า 98 พระพุทธเจ้าตรัสว่า โกนะ โกธะโน ทุพพันโนโหติ นะ โกธะโน ทุพพันโนโหติ แปลว่า คนมักโกรธย่อมมีผิวพรรณอันเศร้าหมอง คนขี้โกรธขี้เกียจเนี่ย ย่อมมีผิวพรรณอันเศร้าหมอง นี่ญาติโยมก็ได้ฟัง ได้จด ได้จ๋ำไว้ เฮาจะไปขี้โกรธขี้เกียจล้ำไป แล้วก็อย่าไปเก็บความโกรธไว้ในจิตในใจ๋ เรียกว่าผูกโกรธเอาไว้ โกรธกับสิ่งของ โกรธกับผู้คนได้มาปะมาปบลูกหลาน สัตว์สิ่งหิ่งห้อยต่างๆ โกรธเมื่อใดก็เหมือนไฟเผาเฮานะ ไฟตั๋วนี้คือโทสัคคิ ไฟคือโทสะ ถ้าเฮาโกรธบ่อยๆ นี่ เปิ้นก็บอกว่า มีแต่ความเศร้าหมอง เศร้าหมองทั้งหน้าทั้งต๋า วรรณะผิวพรรณ บ่เกลี้ยงบ่เกลา เพราะว่าไฟมันแผดเผา ไฟโทสัคคิ ไฟความโกรธเนี่ยมันแผดเผา เพราะฉะนั้นเฮาไปหัน ได้ไปปะปบครูบาอาจ๋ารย์ หรือท่านนักปฏิบัติธรรม เปิ้นหน้าต๋าอิ่มเอิบเบิกบานเกลี้ยงเกลา เพราะว่าเปิ้นระงับความโกรธเอาไว้ บ่โกรธบ่อย บ่จังคนนั้น บ่จังคนนี้ บ่เกลียดคนนั้น บ่เกลียดคนนี้ บ่เก็บเอาสิ่งตี้บ่เป๋นสาระไว้ในจิตในใจ๋ ปล่อยไป ปล่อยไป บ่ผูกโกรธไว้ เพราะฉะนั้น ความมักโกรธเนี่ยย่อมมีผิวพรรณตี้ว่าเศร้าหมอง และญาติโยม เฮาก็พยายามหลีกเลี่ยง เมื่อใดมันจะโกรธจะเกลียดกับสิ่งนั้นสิ่งนี้กับผู้คน เฮาก็มีสติฮู้ละ สติฮู้ โอ้ ได้ฟังตุ๊เจ้าเปิ้นเตสน์ เปิ้นบอกว่า อย่าไปโกรธเน่อ อย่าไปโกรธไปเกลียด บางคนโกรธเกลียดโมโหโทโสเก็บงำไว้อยู่ในจิตในใจ๋ เป๋นเวลานะ เป๋นแรมวันแรมคืน บางทีโกรธเป๋นปี๋ก็ยังมีนะ โกรธค้างเนี่ย โกรธค้าง ได้หันคนตี้มันบ่ถูกหูบ่ถูกต๋าก็บิดหน้าหนี สร้างความตุ๊กข์อยู่ในจิตในใจ๋อยู่ตลอดเวลา พระสัมมาสัมพุทธเจ้าสอนหื้อเฮาเนี่ย อย่าไปโกรธเกลียดโมโหโทโส และอย่าไปนึกว่าในโลกเนี่ย ในโลกเนี่ยเป๋นของเฮาตังหมด บ่ใจ้นะญาติโยม บ่ว่าทรัพย์สิ่งของเงินทอง ปี้น้องวงศ์วาน ลูกเต้าเข้าปั้น ตังหลายตังปวงเนี่ย มันบ่ใจ้อยู่กับเฮาอยู่ตลอดนะ มันจะมีก๋านเกิดขึ้นตั้งอยู่และดับไปเปลี่ยนแปลงไป บางคนเข้าใจ๋ว่า โอ้ มันจะอยู่กับเฮาตลอด สมมุติอย่างนึ่ง เช่นว่า เฮาซื้อสร้อยมาเส้นนึ่ง เป๋นสร้อยคอทองคำ ญาติโยม เอามาห้อยคอ เวลาบ่ได้เอาห้อยคอก็เอาไปซุกไปซ่อนไว้ ใส่หีบใส่อะหยังไว้มิดชิด เกิดมันชำรุดมันเสียหายลงไป เฮาก็มาอยู่ สร้อยตั๋วนั้น มันอยู่ในจิตในใจ๋เฮาอยู่ตลอดเวลา บ่ม่วนอกบ่ม่วนใจ๋ กิ๋นบ่ลำนอนบ่หลับ เพราะอะหยัง เพราะเฮาจิตไปผูกพันกับสิ่งเหล่านั้น ว่าเป๋นของเฮา เป๋นของเฮา เป๋นของต๋นของตั๋ว เมื่อจิตผูกพันกับสิ่งใดสิ่งนึ่ง นั่นแหละ คือเป๋นปัญหาแห่งความทุกข์ ทุกข์ตางก๋าย ทุกข์ตางใจ๋ กิ๋นข้าวบ่ลำ เป๋นจ๋ำเจาะเดาะด้อย โอ้ นักแก่เน่อญาติโยม เนี่ย เฮาจะไปเข้าใจ๋ว่าทุกสิ่งทุกอย่างเนี่ย เฮาบ่เสียบ่หาย บ่อันตรธานหายจากเฮาไปเนี่ย มันเป๋นไปบ่ได้ อย่างก๋านเจ็บไข้ได้ป่วยก็เหมือนกั๋นญาติโยม เฮาก็นึกว่าเฮาบ่เจ็บบ่ไข้บ่ป่วย บ่เป๋นหยัง เนี่ย บ่เป๋นหยัง เมื่อมันบ่เป๋นหยัง เฮาก็รื่นเริงบันเทิง ยิ้มแย้มแจ่มใส ถ้ามันเป๋นเอามา โรคภัยไข้เจ็บเข้ามาเหยียบมาเยียน เป๋นโรคนั้นโรคนี้ก็บ่สบายนะญาติโยม บ่สบาย ใจ๋ตกใจ๋ต่ำ เป๋นน้อยก็เป๋นนักไปเหียเอี้ยนะ อันนี้เพราะเฮาบ่เฝ้าใจ๋ บ่เข้าใจ๋ บ่ระวัง เรื่องเกิดขึ้นตั้งอยู่ดับไป เฮาต้องเข้าใจ๋เรื่องทั้งหมดในโลกเนี่ย มันบ่ใจ้ของเฮา บ่ใจ้ของต๋น บ่ใจ้ของตั๋ว แม้แต่ตั๋วเฮานี่ก็บ่ใจ้ตั๋วเฮานะญาติโยม เนี่ย ตั๋วเฮานี่บ่ใจ้ตั๋วเฮาจาใด โอ้ ต้านเจ้าเขาอู้ผิดแล้วก้า ตั๋วเฮาบ่ใจ้ตั๋วเฮา คือตั๋วเฮาเนี่ยบ่ใจ้ตั๋วเฮา คือเฮามีเป๋นธาตุสี่ขันธ์ห้าเนี่ยนะ ธาตุสี่ดินน้ำลมไฟ มีนามเป๋นเวทนาสัญญาสังขารวิญญาณ มันเป๋นขันธ์ห้า ตั๋วเฮาเนี่ยเป๋นขันธ์ห้า เป๋นรูปกับนาม และขันธ์ห้านี่มันก็บ่เตี้ยง บ่แต๊ บ่แน่ บ่นอน เกิดขึ้น ตั้งอยู่ และก็ดับไป เป๋นอนิจจัง ทุกขัง อนัตตา เฮาก็มาเป๋นตุ๊กอกตุ๊กใจ๋กับขันธ์ห้า วันดีคืนดีเอากระจกมาแยงเงาตั๋วเองในกระจก ตกอกตกใจ๋ ปะโธ่ อะหยังมาแก่เวยนะ หน้าเลิกเกิกเวิก ต๋าตังลุ่มก็ซ้ำดำ เนี่ย ญาติโยม ตกอกตกใจ๋ อันนี้มันเป๋นเรื่องสังขาร เรื่องเกิดขึ้น ต๋ามวัยตี้เฮามีได้ฮับ ต๋ามวัยตี้เฮาได้ฮับผลกระทบจากภายนอกตี้มาสู่ต๋นตั๋วเฮา ตังต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เหมือนกั๋นหมด อยู่ตี้เฮาจะปรับปรุงใจ๋ได้จาใด ญาติโยม ปรับปรุงใจ๋ฮับต่อผลกระทบนั้น ถ้าเปิ้นมาตั๊กมาตอยว่า โอ้ อะหยังหน้าต๋าป้อแก่ง่อมละ เอี่ย โขดเกลียดหื้อเปิ้นว่านะ บ่ยอมฮับความจริง เฮาต้องยอมฮับความจริงว่า เออ เป๋นหยัง มันแก่ก็แก่ แต่เฮาในใจ๋เฮาฮู้ตั๋วเองตั๋วเก่า ถ้าเปิ้นมาตั๊กมาตอย โอ้ หนุ่มขึ้นจะนักแต๊ หน้ามีมี่มีมัน โอ้ วรรณะผิวพรรณแจ่มใส ดีอกดีใจ๋ เออ เปิ้นตั๊ก ถ้าส่งเสริมเฮาดีเนี่ยก็ดีอกดีใจ๋ ถ้าเปิ้นตั๊กมาตอยว่า เออ ความแก่ความเฒ่า หน้ายุ่งตากยากเนี่ย ตกอกตกใจ๋ อันนี้คือจิตใจ๋เฮาเนี่ยมันกวัดแกว่ง กวัดแกว่ง เปิ้นว่าดีก็ดีใจ๋ เปิ้นว่าฮ้ายก็เสียใจ๋เนี่ย ใจ๋เฮาบ่ตั้งมั่นเนี่ย บ่ตั้งมั่น เพราะฉะนั้นในหลักของพุทธศาสนาสอนหื้อเฮามีจิตใจ๋ตั้งมั่น อย่าไปหวั่นไหวเอนเอียงกับโลกธรรม โลกธรรมนี่มันมีแปดนะ โลกธรรมเนี่ยมันมีแปด มีส่วนตี้ได้สี่ ส่วนตี้เสียสี่ ส่วนตี้ได้นะก็มีลาภ มียศ มีสรรเสริญสุข เออ อันนี้ลาภยศสรรเสริญสุข ใผได้ลาภได้ยศได้ความสรรเสริญได้ความสุขก็อิ่มเอิบเบิกบาน โอ้ ชอบอกชอบใจ๋ ถ้าเมื่อใดความเสื่อมลาภเสื่อมยศ มีนินทาเข้ามา แล้วก็มีตุ๊กข์เข้ามาเนี่ย โอ้ ทำจิตใจ๋ห่อเหี่ยว บ่เบิกบ่บาน หน้ายุ่ง หน้าแห้มแก้มไหม้ เนี่ยญาติโยม เพราะเฮาไปหวั่นไหวกับโลกธรรมตี้มันเกิดขึ้น มันเป๋นธรรมชาติ เพราะฉะนั้นแป๋งใจ๋หื้อดี แป๋งใจ๋หื้องาม แป๋งใจ๋หื้อมั่นคง มีสมาธิ มีความตั้งมั่นนะ มีความอิ่มเอิบเบิกบาน ฝึกหัดหื้อใจ๋เฮานิ่ง ใจ๋เฮาสงบ นั่นเป๋นหลักใหญ่ในตางพระพุทธศาสนา อันนี้ก็ขอฝากไว้ วันนี้วันตี้ 5 แล้วเน่อญาติโยม ก็เหลือ 5 วัน เฮาก็จะได้มีก๋านปฏิบัติธรรม วันแม่แห่งชาติ วันแม่แห่งชาติ เตรียมเนื้อ เตรียมตั๋ว เตรียมใจ๋ เตรียมผ้าขาวห่มขาว มาร่วมกั๋นปฏิบัติธรรมตี้วัดพระพุทธบาทอุดม สำนักปฏิบัติธรรม แหล่งตี้ 21 ของจังหวัดเชียงใหม่ แหล่งตี้ 21 เนี่ย ญาติโยม ถ้าเฮาว่า 21 เนี่ยเป๋นกุณของป้อ ถ้าปิ้นมาเป๋น 12 นี่กุณของแม่ เออ เนี่ย วันตี้ 12 นี่เป๋นวันแม่แห่งชาติ เฮาก็มาร่วมด้วยช่วยกั๋น มาส่งเสริมก๋านประพฤติปฏิบัติธรรม ไหว้พระสวดมนต์ เดินจงกรม เจริญสมาธิภาวนา เปื้อจะหื้อเฮาได้ศึกษาฮู้จักตั๋วเก่านักๆ บ่หื้อมันเป๋นตุ๊กข์ตางก๋ายตางใจ๋ นี่ก็ฝากไว้ เอาละ วันนี้ญาติโยมท่านสาธุชน รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบญาติโยมท่านสาธุชนตังหลายก็พอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรมจงบังเกิดมีแก่ศรัทธาสาธุชนท่านผู้ฟังทุกท่าน รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร